మన ఇండియాలో జనరల్గా ఏం చేస్తారంటే పేరెంట్స్ కానీ అంటే ఎవరైనా ఇప్పుడు పేరెంట్స్ అనుకుంటే పిల్లలకి ఏదో ఒక మెడిసిన్ కాఫ్కో లేకపోతే జలుబుకో ఏదన్నా ఒకసారి మెడిసిన్ ఇచ్చారనుకోండి డాక్టర్. సో నెక్స్ట్ టైం వాళ్ళకి కోల్డ్ అయినప్పుడు కాఫ్ అయినప్పుడు అదే సిరప్ తీసుకొచ్చి వేసేద్దాంలే అని వేసేస్తూ ఉంటారు, అదే డోస్లో వేసేద్దాంలే అనుకుంటూ ఉంటారు. బట్ ఇక్కడ డాక్టర్కి అసలు అన్నిసార్లు అది వాళ్ళకి కాఫ్ కానీ కోల్డ్ కానీ ఆ రెస్పిరేటరీ ఇన్ఫెక్షన్ వచ్చింది అనే విషయమే డాక్టర్కి తెలియదు. సో వాళ్ళు అలా ఇగ్నోర్ చేసి అంటే ప్రతిసారి అదే మెడిసిన్ వాడి అట్లా ఇంకోసారి ఏదైనా సివియర్ అయినప్పుడే తీసుకుని వచ్చే అవకాశం ఉంది కదా. సో అంటే నా క్వశ్చన్ ఏంటంటే పేరెంట్స్ ఎప్పుడు దాన్ని ఇది ఏమైనా సీరియస్ కండిషన్ ఏమో అని అనుకొని అంటే సొంత వైద్యం చేయకుండా డాక్టర్ దగ్గరికి వెళ్ళాలి? అది రియలీ గుడ్ క్వశ్చన్ అండి, బికాజ్ ఐ సీ దట్ లాట్ ఆఫ్ టైమ్ కనిపిస్తూ ఉంటాయి కదా మనకి. ఏంటంటే ఇప్పుడు మనం పేరెంట్స్ కూడా వాడతారు యాంటీబయాటిక్, ఆఫ్ కోర్స్ బిజీగా ఉండి ఈ టైం లైక్ అది లాస్ట్ టైం తగ్గిందే మీరు, కానీ తగ్గితే సరే, కానీ వాళ్ళకి ఏంటి సిమ్టమ్స్ ఉన్నాయనుకోండి, మరీ ఫ్రీక్వెంట్గా వస్తున్నాయి అనుకోండి, దెన్ ఐ థింక్ పేరెంట్స్ ఆల్సో షుడ్ టేక్ ద రెస్పాన్సిబిలిటీ, కొంచెం మెడికల్ అటెన్షన్ సీక్ చేయడము ఇవి. ఎందుకంటే ఈ ఇన్ఫెక్షన్స్ అంత ఈజీగా తగ్గవు, ఇదేదో ప్రొలాంగ్డ్ అవుతాయి. అంటే ఎన్ని రోజులు అయినా తగ్గకపోతే దాన్ని సీరియస్గా తీసుకోవాలంటారు సార్? ఇవి ఎలా ఉంటుంది, కొన్ని క్రానిక్ కాఫ్స్ అంటాం. కొంతమంది పిల్లలకి ఏంటంటే దగ్గు ఉంటూనే ఉంటుంది, ఒక 1 month అలాగా, 1 month కంటిన్యూస్గా ఉండొచ్చు. ఇలాంటి పిల్లలకి ఇన్ఫెక్షన్స్ తగ్గవు, బికాజ్ చెప్పాను కదా ఇంతకీ వీళ్ళకి అన్యూజువల్ బ్యాక్టీరియా ఉంటాయి. సో అంత ఈజీగా నార్మల్ ఆగ్మెంటిన్కి ఎజిథ్రోమైసిన్కి తగ్గవు కొంతమందికి. సో క్రానిక్ కాఫ్ ఉన్నప్పుడు, క్రానిక్ వెట్ కాఫ్ అంటాం, వీళ్ళకి ఏంటంటే బాగా కఫం ఉంటుంది కదా, ఆ కఫంతో కూడిన కాఫ్ అనమాట. అలా ఉన్నప్పుడు ఏంటంటే వీళ్ళకి మనం వీ షుడ్ థింక్ అబౌట్, అరే ఇది కొంచెం డిఫరెంట్గా ఉంది, లెట్స్ సీక్ డాక్టర్స్ ఒపీనియన్ అని. సెకండ్ ఏంటంటే తగ్గకపోవడం, మనం ఏది వాడినా తగ్గదు, అది ఇది ఆ సిమ్టమ్స్ అలా ఉండడం, బేబీ వెయిట్ పెరగకపోవడం, ఇవన్నీ కొంచెం రెడ్ ఫ్లాగ్స్ అంటాం అనమాట. సో ఇవన్నీ కొంచెం పేరెంట్స్ కూడా కొంచెం రెస్పాన్సిబిలిటీ తీసుకుని పికప్ చేసుకుంటే అండ్ రీచ్ ఆస్క్ ఫర్ మెడికల్ హెల్ప్, అది మనకు కొంచెం హెల్ప్ఫుల్గా ఉంటుంది. అండ్ నాట్ హైడింగ్ ఇన్ఫర్మేషన్, అది చాలా ఇంపార్టెంట్. మనం అరే డాక్టర్ ఏమనుకుంటారు అని అనుకున్నారు, మనం మెడిసిన్ వాడాము, బట్ ఓపెన్గా ఉండేసి ఓపెన్నెస్. ఐ థింక్ ఏంటంటే మనకి ఎనీ మెడికల్ కండిషన్లో ఏంటంటే ఓపెన్గా ఫ్రాంక్గా ఉండడం చాలా ఇంపార్టెంట్. అదొక డిఫరెన్స్ ఉంది మనకి ఇండియాకి వెస్ట్కి. ఏంటంటే అక్కడ ఏంటంటే ఎవ్రీథింగ్ ఇస్ డాక్యుమెంటెడ్ అండ్ వెరీ క్లియర్ కట్, యూ కాంట్ హైడ్ ఎనీథింగ్. మన ఇండియాలో ఏంటంటే మనకి చాలా లేయర్స్, ఇట్స్ వెరీ కాంప్లెక్స్ హెల్త్ సిస్టమ్. దాంట్లో మనకి ఆనెస్టీ ఉండి ఐ థింక్ పేరెంట్స్ డాక్టర్స్ అందరూ ఓపెన్గా ఉంటే ఇట్స్ ఈజీ టు పికప్ దీస్ థింగ్స్ ఆర్ ఎనీ అదర్ కండిషన్. Yes, exactly.